아, 아, 자, 안녕하세요, 여러분. 자, 드디어 9월이 왔습니다. 9월은 이 가을철 꽃가루 알레르기 시즌의 피크인 달이에요. 그래서 오늘 이 가을철에 정말 눈물 콧물 쏙 다 빼놓고 고생하신 분들을 위해서 알레르기 비용 관리와 치료에 대해서 제대로 정리 한번 해볼게요. 자, 우선은 가을철 꽃가루, 여기에 이제 3대장이 있습니다. 세 개의 악당, 세 빌런. 하나가 바로 돼지풀이라는 잡초가 있어요. 세 개 다 잡초인데, 이 돼지풀은 이 외래종이에요. 저쪽 미주 쪽에서 많이 날라온 놈인데 꽃가루 알레르기가 가장 강력한 꽃가루를 갖고 있습니다. 그 다음에는 환삼덩굴이에요. 환삼덩굴도 강가나 해변 이런 쪽에 가면 막 넝쿨처럼 다 뒤집어버리는 그런 놈인데, 여기도 꽃가루가 어마어마하게 많이 나옵니다. 그 다음에 세 번째가 바로 쑥이에요. 네, 여러분이 아는 그 쑥. 사실 쑥도 종류가 굉장히 많아요. 뭐 사철쑥서부터 여러 쑥이 많은데, 쑥 드셔도 되는데 쑥에서 나오는 꽃가루가 바로 요 8, 9월 달에 굉장히 많이 나옵니다. 그래서 이렇게 쑥꽃가루, 돼지풀 꽃가루, 환삼덩굴 세 가지인데, 여러분들은 그것을 굳이 구분할 필요는 없겠죠. 어차피 얘네들은 전국 어디나 있고, 바람이 부는 날이면 몇십 킬로 몇백 킬로 날아다니기 때문에 사실 어디든지 있을 수가 있습니다. 자, 그래서 여러분들 어떻게 하셔야 되냐면요, 우선 이 가을철 시즌에는 제가 알레르기 비염 치료하면 항상 말하는 거 있잖아요. 정말 코에 비강분포 스테로이드를 부디부디 매일 쓰시라고. 매일매일. 정말 근데 해도 정말 너무 안 쓰시니까 제가 너무 답답해갖고 정말 정말 눈물 날 정도로 답답해 죽겠어요, 제가. 그래서 다시 말씀드릴게요. 알레르기 비염, 여러분들이 가을철에 정말 제대로 관리하고 싶잖아요. 그러시면은 꼭 병원에 가셔서, 가까운 이비인후과 가셔서 코에 뿌리는 스테로이드 스프레이, 나잘 스프레이를 처방을 받으셔야 됩니다. 약국에서 파는 코 뻥 뚫어주는 그런 항우열제 스프레이 아니고요. 이거는 코에 뿌리는 전문의약품 처방을 받아야 됩니다. 이 코에 뿌리는 스테로이드 스프레이는 오늘 쓴다고 효과가 없습니다. 다시 말씀드릴게요. 가끔 쓴다고 아무 효과 못 봐요. 그래서 대한민국의 수많은, 제가 볼 때 90% 이상의 처방되는 비강부 스테로이드는 다 쓰레기통에 버려지고 있어요. 너무 슬퍼요. 정말 안타깝고 아깝고, 90%에 버려진다는 거는 그만큼 90%의 사람들이 정말 좋은 약의 효과를 못 보고 있다는 거잖아요. 그래서 다시 말씀드리면 이거는 꾸준히 매일매일 써야지, 누적해서 1, 2주 있다가 제대로 효과가 나타납니다. 그러니까 지금 사실 지금부터 시작하는 거 약간 늦었어요. 그렇지만 늦었다고 생각할 때가 오늘이 제일 빠른 날입니다. 빨리 당장 오늘 또는 내일 병원에 가셔서, 이비인후과 가셔서 코에 뿌리는 비강부 스테로이드를, 나잘 스프레이를 꼭 처방 받으시길 바랍니다. 제가 이 스프레이를 처방하는 목적은 증상이 심할 때 쓰라고 드리는 게 아니라 증상이 없을 때 쓰라고 드리고, 있을 때 쓰셔도 돼요, 이렇게 말하는 거예요. 이 뉘앙스를 잘 이해하셔야 됩니다. 무슨 얘기냐면은 양치질, 잇몸병 없을 때 양치하는 거고요. 목적이 잇몸병, 지지염 증상 있을 때 해도 돼요. 그렇지만 그럴 땐 추가로 약 먹어야겠죠. 얼굴에 바르는 영양크림, 세럼, 에센스, 토너, 이거 피부 트러블 없을 때, 증상 없을 때 하라고 하는 게 예초의 목표고, 피부 트러블 있고 증상 있을 때 해도 돼요. 하지만 그때는 피부 트러블 해결에 다른 거 해야겠죠. 그래서 마찬가지로 알레르기 비염, 특히 가을철 할 때는 매일매일, 사실은 8월 말부터 10월까지 이 3개월을 그냥 매일매일 뿌리는 거예요. 증상이 없을 때. 그리고 있으면은 그때 가끔 항히스타민제를 먹는 겁니다. 이해하셨죠? 자, 그래서 제가 일반 약국에서 살 수 있는 졸리지 않은 항히스타민제 3개 항상 추천해 드립니다. 첫 번째, 펙소페나딘, 알레그라라는 대표적인 상품인데, 얘는 진짜 졸리지 않아요. 그래서 저는 공부하는 학생들은 이 알레그라를 추천해 드리고요. 두 번째로는 로라타딘, 클라리틴으로 대표되는 상품인데, 얘도 대부분 졸리지 않습니다. 세 번째가 세트리진, 지르텍이라고 하는 유명한 약인데, 이것도 여러 가지 상품명이 있는데, 얘는 약간 졸릴 수가 있어요. 10명 중에 한두 명. 근데 얘는 임산부에게는 안전하기 때문에 특히 이제 가임기 여성들은 세트리진을 추천해 드립니다. 그래서 이런 것들은 심할 때 하나 드시면 되는데, 너무 심하다, 오늘 눈물 콧물 막 재채기, 그러면은 한꺼번에 2알 드셔도 되고, 아니면 아침 저녁 하나씩 드셔도 됩니다. 네, 잘 들으셨어요. 한 알 절대로 그 법 아닙니다. 2알 드셔도 너무너무 안전합니다. 그래서 그렇게 해서 추가적으로 조절하시면 됩니다. 그러면은 비강부 스테로이드 위험하냐? 이것도 여러 번 반복합니다. 이 스테로이드는 내가 한 병 꿀꺽 원샷해도 간에서 99% 분해되는 스테로이드이기 때문에 아이들도 안전하고, 임산부한테도 안전하고, 어른들 10년 20년 써도 안전하다. 저도 매일 쓰고 있어요. 코에 구멍 뚫리고 망가지고 없습니다. 코를 건강하게 유지시켜주는 거니까 매일매일 믿고 써보시기 바라겠습니다. 자, 그럼 가을철 알레르기 분들은 생활에 어떻게 관리를 하셔야 되느냐? 이 꽃가루가 가장 많이 날리는 날은요, 지금 비가 막 내리기 시작했습니다. 이런 날은 좋은 날이에요.
좋은 날, 꽃가루 없는 날, 꽃가루가 제일 좋은 날은 여러분이 좋아하는 그 가을날, 맑고 화창하고 너무 춥지도 않게 한 20도에서 23, 4도 약간 따뜻하면서 시원한 날, 바람 부는 날, 햇빛 쨍쨍한 날, 하늘 높고 파란 하늘, 이때가 꽃가루가 최악인 거예요. 그래서 반대로 습하고 비 오고 이런 날은 오히려 꽃가루가 날아가지 않고 알레르기 비염, 가을철에 심한 분들은 이런 날, 비 오는 날, 습한 날을 더 좋아하셔야 됩니다. 햇빛 없는 날을. 그런데 이제 그런 날도 외출하셔야 될 거 아니에요? 그래서 꾸준히 매일 코에 비강분 스테로이드 뿌리시고 항히스타민제 하나 먹고 외출하셔서 이 가을날에 즐겁게 지내시면 되겠습니다. 자, 그 다음에 환기 어떻게 해야 되느냐? 환기는 여러분들 시키셔야 돼요. 환기는 시켜야 됩니다. 왜냐하면 집안에 진먼지도 드글드글하고 가스, 온갖 화학물질이 드글드글하기 때문에 어떻게 하더라도 실내 공기 오염도는 바깥보다 무조건 높아요. 이왕이면은 제일 좋은 거는 저녁 때 하는 게 좋습니다. 왜냐하면은 꽃가루가 하루 중에 제일 많은 날이 점심때 전후예요. 그래서 아침부터 꽃가루가 개화합니다. 그 다음에 점점 따뜻해지면서 높이 날라서 12시 전후로 많아지고요. 그게 한 3, 4시까지 날라다가 가라앉아서 저녁 때는 공기 중 꽃가루 농도가 제일 낮아요. 그렇기 때문에 만약에 심한 분들을 산책하거나 러닝 하신다 하더라도 가급적이면 저녁 때 하시는 게 좋고 환기도 저녁 때 하시는 게 훨씬 더 좋습니다. 집안에 그리고 공기청정기가 있으면 증상 조절에는 조금 더 도움이 될 수 있고 집안에도 꽃가루가 쌓여 있기 때문에 혹시 진공청소 자주 하시는 게 여러분 증상에 도움이 될 수 있습니다. 마지막 하나만 말씀드릴게요. 저는 뭐예요? 저는 비강부 스테로이드 전도사. 그러니까 여러분들 부디 처방 나와서 꾸준히 매일매일 스프레이 뿌리시면서 증상 있는 날 항히스타민제 드시면서 거의 증상 없이 편안하게 이번 9월 10월 마무리 잘 하시길 바라겠습니다. 네, 저는 인사드리고 오늘 가겠습니다. 안녕히 계세요.